హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ జస్ట్ యూనిక్. ఈరోజు వచ్చేసి నేను మీతో ఒక స్వీట్ రెసిపీ షేర్ చేసుకోబోతున్నానండి. పాలపూరీలు. ఈ పూరీలు చాలా బాగుంటాయి. నార్మల్గా మనం ఫెస్టివల్స్ అప్పుడు ఓలిగలంట, పాయసం అంట ఇలాంటివి చేసుకునే బదులు ఇలా డిఫరెంట్గా ఈ పూరీలను చేసుకుంటే చాలా బాగుంటాయి అండ్ చాలా టేస్టీగా కూడా ఉంటాయి. ఈ పూరీలు అనేవి నోట్లో వేసుకుంటే చాలా కరిగిపోతాయి, అంత జ్యూసీగా అంత సాఫ్ట్గా ఉంటాయి. ఈరోజు నేను మీతో ఈ రెసిపీ షేర్ చేసుకోబోతున్నాను. చూసేద్దామా ఇవి ఎలా తయారు చేయాలో. ముందుగా ఇలా ఒక పెద్ద బౌల్ తీసుకొని అందులోకి ఒక 2 కప్స్ మైదా పిండి వేసి కొంచెం కొంచెంగా నీళ్లు వేసుకొని కలుపుకోవాలండి. ఈ పిండిని సేమ్ పూరీ పిండిలాగే కలుపుకోవాలండి. సో మనకు కన్సిస్టెన్సీ పూరీ పిండిలాగా వస్తే చాలు, ఎందుకంటే పూరీలాగా ఒత్తుకుంటాం కాబట్టి. చూడండి, ఇలా మరీ సాఫ్ట్గాను కాకుండా మరీ గట్టిగాను కాకుండా ఇలా పిండి మొత్తాన్ని బాగా కలుపుకోవాలి. ఇప్పుడు ఒక పోర్షన్ తీసుకొని దాన్ని మనం చిన్న చిన్న ఉండలుగా చేసుకోవాల్సి ఉంటుంది. మనం పూరీలకైతే ఒక మీడియం సైజ్ చేస్తామండి, కానీ ఇక్కడ మనం మరీ చిన్న పూరీలు చేస్తున్నాము, అందుకని చిన్న చిన్న ఉండలు చేసుకొని ఇప్పుడు వీటిని చిన్న చిన్న పూరీల్లాగా ఒత్తుకోవాలి. చూడండి, ఇలా రౌండ్గా చిన్న పూరీల్లాగా ఒత్తుకోవాలి. ఈ పూరీలు అనేవి మరీ మందంగాను ఉండకూడదు, అలా అని చెప్పి మరీ తిన్గాను ఉండకూడదండి. కొంచెం మీడియంగా మందంగా ఉంటే చాలు. ఈ పాలపూరీలు అనేవి మనం ఫ్రిడ్జ్లో పెట్టకపోయినా బయట అయినా కూడా ఒక 4-5 రోజులు నిల్వ ఉంటాయండి. ఫ్రిడ్జ్లో పెడితే ఒక 10 days నిల్వ ఉంటాయి. వీటిని ఇప్పుడు డీప్ ఫ్రై చేయడానికి మనం ఒక బాణలి పెట్టుకొని అందులో నూనె వేడి చేసుకోవాలి. ఆ నూనె వేడెక్కిన తర్వాత ఈ పూరీలను ఒక్కొక్కటిగా వేసి వేయించుకోవాలండి. చూడండి, ఇలా పూరీలను అన్నిటినీ మనం ఇలా లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించి తీసి పక్కన పెట్టుకోవాలి. ఇలాగే అన్ని పూరీలను వేయించుకొని తీసి పక్కన పెట్టండి. ఇప్పుడు ఈ పూరీలకి పాకం రెడీ చేసుకుందాం. అందుకోసం ఒక బౌల్ తీసుకొని అందులోకి ఒక 2 కప్పుల షుగర్ వేసి ఒక 3 కప్పుల వాటర్ పోసి కొంచెం ఇలాచి పౌడర్ వేసి సేమ్ మనకి జామున్కి ఎలాగ మనం పాకం పట్టుకుంటామో అలాగా తీగ పాకం ఏం అవసరం లేదండి. నార్మల్గా ఆ చక్కెర కరిగేంత వరకు ఉంటే చాలు, అలా పాకం తెచ్చుకోవాలి. ఇప్పుడు ఆ పాకం కాగేలోపు మనం కొబ్బరిని మిక్సీకి వేసుకుందాం. ఇది ఎండు కొబ్బరి అండి. ఇలా చిన్న చిన్న ముక్కలు చేసి దాన్ని పొడిగా మిక్సీకి వేసుకోవాలి. చూడండి, ఇంత మెత్తగా వస్తే చాలు. ఇప్పుడు మనం పూరీలను రెడీ చేసుకుందాం. మనం ముందుగా చేసి పెట్టుకున్న ఆ కొబ్బరి పొడి ఉంది కదా, అది, తర్వాత పాకం అండ్ పూరీలు అన్నీ ఒక దగ్గర పెట్టుకొని ఇలా ఒక బౌల్ తీసుకొని, ఒక పెద్దది బౌల్ తీసుకోండి. ఆ బౌల్లోకి పూరీలని ఒక్కొక్కటి పాకంలోకి అద్ది తర్వాత ఆ బౌల్లోకి వేసి తర్వాత కొంచెం కొబ్బరి పొడి చల్లడమండి. ఇలా అన్నిటినీ చేసుకోవాలి. అన్నిటినీ నీట్గా పాకంలోకి ముంచి తర్వాత బౌల్లోకి వేసి మళ్ళీ కొంచెం కొబ్బరి చల్లడం. ఇలాగే అన్నిటినీ చేసి లాస్ట్లో ఇంకా మిగిలిన పాకం మొత్తాన్ని అలా పైన చల్లేయండి. ఇప్పుడు ఈ పూరీలను ఒక 4 to 5 hours మీరు ఒక ప్లేట్ మూసేసి పక్కన పెట్టేసుకోవాలి. అప్పుడే ఈ పాకం మొత్తం ఆ పూరీలకు పట్టి మెత్తగా అవుతుంది. కావాలంటే మీరు నైట్ చేసి పెట్టేసి మార్నింగ్ తీసి తింటే కూడా చాలా బాగుంటుంది. చూడండి, ఇలా ఫుల్గా మెత్తగా అయిపోయిన తర్వాత పైనుండే పూరీలు కిందకి, కిందుండే పూరీలు పైనకి వేయండి. ఎందుకంటే కిందుండే పూరీలు చాలా మెత్తగా అయి ఉంటాయి కాబట్టి అవి చాలా బాగుంటాయి. ఇప్పుడు ఈ పూరీలని సర్వ్ చేసుకుందాము. వాటిని ఒక బౌల్లోకి ఇలా 2 వేసేసి దాంట్లోకి కాచిన పాలు ఒక 2 to 3 tablespoons పోసి సర్వ్ చేసుకుంటే చాలా బాగుంటుందండి. ఎప్పుడైనా మీ ఇంటికి గెస్ట్స్ వచ్చినప్పుడు వాళ్ళకి ఇలా చేసి పెట్టండి. ఖచ్చితంగా మీతో ఈ రెసిపీ ఎలా చేశారు ఏంటి అని ఖచ్చితంగా మీతో రెసిపీ షేర్ చేయమని అడుగుతారు. అంత బాగుంటుందన్నమాట. అంత సాఫ్ట్గా, తినడానికి చాలా జ్యూసీగా చాలా బాగుంటుంది. మీకు ఈ రెసిపీ నచ్చినట్టయితే వీడియోకి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మర్చిపోకుండా బెల్ ఐకాన్ని హిట్ చేస్తే మీకు నేను ఫ్యూచర్లో అప్లోడ్ చేసే వీడియోస్ కూడా నోటిఫికేషన్స్ వస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో.